నిజానికి మనం ఏదైనా గుడికి వెళ్ళాము అంటే గుడి బయట కొంతమంది భిక్షం అడుకునే వాళ్ళని చూస్తూ ఉంటాం. వాళ్ళని చూసి మనం జాలిపడి కొన్ని డబ్బులను కూడా ఇస్తూ ఉంటాం. కానీ మీకు తెలుసా, మన ఇండియాలోనే అత్యంత ధనవంతుడైన బెగ్గర్ ఎవరో? ఈ వ్యక్తి సంవత్సరానికి 7.5 కోట్లని సంపాదిస్తూ ఉంటాడు. అసలు ఈ వ్యక్తి ఎవరు అనేది ఈ వీడియోలో క్లియర్ గా తెలుసుకుందాం. ఈ వీడియో చాలా ఇంట్రెస్టింగ్ గా ఉండబోతుంది. ఈ వీడియోకి ఒక లైక్ చేసి చూడండి. ఇక్కడ కనిపిస్తున్న వ్యక్తి పేరు భరత్ జై. ఈ వ్యక్తి ముంబైలో ఉంటాడు. ముంబైలో ఈ వ్యక్తికి 2 BHK ఫ్లాట్స్ ఉన్నాయి. వాటి నుంచి ఈ వ్యక్తికి దాదాపు నెలకి ₹1,00,000 కన్నా ఎక్కువనే వస్తూ ఉంటుంది. ఇంకా ఈ వ్యక్తికి సొంతంగా ఒక షాప్ కూడా ఉంది. ఇంకా ఈ వ్యక్తి ముంబైలో ఉన్న ట్రాఫిక్ మధ్యలో అడుక్కుంటూ ఉంటాడు. అలా అడుకోవడం వల్ల వచ్చే డబ్బులు దాదాపు నెలకి 70 నుంచి 80 వేలు వస్తూ ఉంటాయి. ఇలా ఇతను తన జీవితాన్ని గడుపుతూ ఉంటాడు. ఇలాంటి మీకు తెలియని ఎన్నో ఇంట్రెస్టింగ్ వీడియోస్ కోసం ఇప్పుడే మన ఛానల్ కి సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి ఫ్రెండ్స్.